갤럭시 노트 5 왔습니다. 중고 제품인데 이렇게 왔어요. 13만원 주고. 일단은 뜯어볼게요. 노트 5 왔습니다. 노트 5. 일단은 케이스가 하나 왔고, 이 케이스 그리고 이거 하나 주는데 이거 뭐야? 케이스 하나 더 주는데? 이게 오늘의 주인공. 갤럭시 노트 5입니다. 이번에 노트 5 구해왔어요. 일단은 전원이 없어요. 일단은 전원 꽂아줄 거고, 일단은 그리고 패키징도 지었습니다. 패키징 안에 보시면 이렇게 있어요. 그러니까 이거는 그럴 거고, 일단은 케이스를 보내주는데, 이게 상태 보시면 이게 나갔대요. 이게 요리가 나간 거예요. 이게 완전히 나간 건 아니고 이렇게 쭉 나가면서, 일단 앞에는 안 켜놓고 일단은 배터리가 없어요. 배터리가 들어오네. 일단은 32기가 모델입니다. 이거 SK텔레콤 출신으로 나왔고, 이건 제 핸드폰인데 예, 공기계로 사용한다고 해가지고 환영합니다. 환영해요. 거부, 취소, 한국어. 아, 넘어가. 보통이 이렇게, 이거는 공기계가 됩니다. 이게 제 핸드폰이에요. 일단 제 핸드폰이고, 이게 왜 노트 5를 썼냐? 이 펜 하나 때문에 노트 5를 갈아타게 됐습니다. 아, 갈아탄 건 아닌데 공기계로 노트 이거 펜 때문에 펜 하나 때문에 진짜. 일단은 색이 마음에 들어요. 이게 밑에 좀 까진 게 설정이 나오네요. 지금 이게 설정이 잘못되어 있어가지고 설정을 제대로 하고 갈게요. 지금 오늘이 4월 10일입니다. 아, 이거 보여주게 되네. 4월 11일. 덜 와. 4월 11일. 그 다음에 몇 시냐? 12시 20 몇 분? 27분. 제 컴퓨터가 아니라서. 질문. 아니. 삼성 사정 홍합으로 들어왔어요. 아, 삼성페이 아니, 네트워크 연결 안 되면 안 돼. 어차피 내 폰에 있으니까 쓰면 되고. 저는 왜 노트를 쓰고 싶었는지 아실 거예요. 네. 이거를 정말 쓰고 싶어서.
어디요? 유튜브는 안 되고 뭐 오늘은 알고 있으니까 얘는 보여색에다가 이렇게 예뻐요. 도트는 페니산치이지. 이상한 귀여운 귀엽고 나중에 프리미엄 하는